হ্যালো, গুড মর্নিং, শুভ মহালয়া। আজকে একটা বাংলা ব্লগ করতে শুরু করছি। সকালবেলা ঘুম থেকে উঠে পড়েছি 4টের সময়। আজকের দিনটা কিছু আলাদাই স্পেশাল। ঘুম থেকে ওঠার পরে সব জায়গায় এই যে মহালয়ার একটা সুন্দর যে গানটা বাজে, এটা একটা আলাদাই খুব ভালো লাগে। সো এটা হচ্ছে আমাদের প্রত্যেক বছর মহালয়ার মর্নিং। আমরা এখানে বসে পড়েছি চিপস, কেক, কফি নিয়ে। একটু পরে রান্না করব, মেবি স্পেশাল কিছু বানাবো, কিন্তু তারপরে আমার অফিস রয়েছে। সময় বেরোতে হবে, চলো আমরা কফি এনজয় করি। আর এখানে আমরা বানাচ্ছি আজকে লাঞ্চে হবে পোলাও। মা অলরেডি আলুর দমটা করে রেখেছে। এই যে সুন্দর একটা আলুর দম, খুব সুন্দর দেখতে হয়েছে আলুর দমটা এখানে। তো আজকে এটা আমার আউটফিট, এগুলো আমি আজকে পরে যাব অফিসে, কারণ অফিসে আজকে বলেছে এথনিক ওয়্যার। और यहाँ पे मैं ऐसे रेडी हो रही हूँ। তো এখানে আমি রেডি হয়ে গেছি, এটা হচ্ছে আজকের আউটফিট। এখন আমি যাব অফিসে, চলো রাস্তা যেতে যেতে কথা হচ্ছে। চলো, তো এখন যাচ্ছি অফিসে। এত সেজেগুজে কোনো লাভ নেই, কারণ যাব আমি ট্রেনে। এনিহাও ট্রেনে ভিড় হবে। লেটস সি, তাহলে আবার অফিসে গিয়ে ব্লগ করছি তাড়াতাড়ি। বাস থেকে নামার পরে এটা হচ্ছে আমার হালাত। আমি বেকারি ঘর থেকে সেজেগুজে বেরোলাম, এত ভিড় আজকেও ট্রেনে। যাই হোক, ফাইনালি আমি পৌঁছে গেছি অফিসে। চলো, আবার যখন আমি ব্রেক নেব তখন ব্রেকে। ফাইনালি এখন বৃষ্টিটা কমেছে। আমি তো ভাবছিলাম পুরো দিনটা হয়তো মাটি, বাট ফাইনালি বৃষ্টিটা কমেছে। চলো, ফাইনালি পৌঁছে গেছে। এবার গিয়ে তাড়াতাড়ি একটুখানি ঠিকঠাক হতে হবে, এরকমভাবে ভেতরে যাওয়া একদমই পসিবল না। চলো, কি বিধ্বস্ত অবস্থা, এত ভিড় থাকে আজকের দিনেও ট্রেনে বাসেও। এনিওয়ে, ডাস্টবিনটাকে অ্যাভয়েড করো। ओके, so bye for now, I have to go in. So अभी हम आए यहाँ पे लंच मेक करने के लिए। यहाँ पे है मेरा एक चुड़ैल दोस्त। मैं चुड़ैल नहीं, मैं अच्छी हूँ। नो, इस यहाँ पे देखना है, यहाँ पे। क्या फर्क पड़ता है, मैं इधर ही देख के बात कर लेती हूँ अपने मेरे सारे ब्लॉग में। बाय द वे, इसका एक चैनल है, डिस्क्रिप्शन में दे दूँगी, जाके प्लीज़ लाइक सब्सक्राइब शेयर मत करना, ठीक है। वहाँ पे आ रहा है एक, ऐसे में से हाई। মুখটা ভালো দেখাচ্ছে না, আমি স্বাভাবিক, আমার মুখ না দেখা ভালো দেখা যায়। এটা হচ্ছে আমাদের এসএমসি। হাই হাই হাই। এবার যে কি পড়ে এসেছে এটা? এটাকে তো বাংলা ভাষায় পাঞ্জাবি বলে। আর বাঁশিটা? শ্রীকৃষ্ণর কাছে। আচ্ছা, তুমি কিছু বলতে চাও? আমি যে বাড়ি থেকে কি এনেছি? कुछ तो लाइयो, चिकन लाइयो ना।
लेके आई सेफ नहीं है पुलाव। और मैं कुछ नहीं करूँगा। क्यों? अभी नहीं। क्यों नहीं खाऊंगी? ये देखो ना, ये क्या बना के लाई है, खाने लायक तो है ये? पुलाव है। खाने लायक होगा या नहीं, ये देख के देखना पड़ेगा ना। रुक जा, पहले तो इतना ही ट्राई करते। মনে হচ্ছে কেন জানি না 1000 কে সাবস্ক্রাইবার হয়ে যাবে নে। ডিটেইলস দেখার জন্য ওটিপি बढ़िया बढ़िया मत बनाएगा। जबरदस्त। अब चलो कैमरा के लिए काफी साइड पर खाने जैसा है। वो अच्छा बैठ खाना रहे हटा नहीं ये जो तो नहीं जी जी कैसा बैठी है। ये सच का रिव्यू है या ऐसे ही? नहीं, हम कैमरा के लिए झूठ नहीं बोलते, पूरा सच्ची बच्चा है। हम ऐसे लोग ऊपर आलू के साथ खिला देते, वरना उसका तेल में कुछ कुछ हो जाए। बात करें चलो रेसिपी के बाद चलो हो गया बोला। बाबा नाना करने का टाइम इतना अरे एक बार आए इतना कौन खिलाता है? हाँ 2000 সাবস্ক্রাইবার পাক্কা কি আটকাতে পারবে না। मैंने अभी सोचा था ये क्या ऐसा है। तो अभी मैं हूँ कैफेटेरिया में। अभी हो गया हम लोग का लंच। अभी हम जा रहे हैं अंदर। फिर से पता नहीं नेक्स्ट ब्रेक कब लूँगी मैं। बाय। तो এখন আমরা যাচ্ছি নিচে। এটা কি ভিডিও ব্লগ? হ্যাঁ তোমার ব্লগিং হচ্ছে। এমজি এটা কিউট। আমি কিছু ব্লগ করব না, जो ब्लॉग में स्टार्ट करती हूँ वो तो खत्म नहीं हो पाता है। रहने दो मैं भी कर देती बौखा जी स्टार्ट करके जो बिरला मंदिर ले गई हूँ ना मैं। हूँ। ओके ताड़िए देवे घर की। वाह रखिए आप मैं सोच रहा हूँ इस बार काली पूजा में सबके लिए ना काली पूजा के टाइम पर एक छुट्टी करिए दाओ। नहीं नहीं मेरा लगे এখানে অনেক দিন পর ম্যানেজার আমাদের নিয়ে বেরিয়েছে নিচে চা খাওয়ানোর জন্য। এরকম খুব কমই হয় যখন আমরা সবাই একসাথে বেরোতে পারি। সো ইয়া दीवाना देखते हैं। मैं भी आ रही हूँ। এটা ভিডিও ভিডিও तो मैं ये बोला चले बौखाली जो नहीं जा पाए बौखाली जो पीयूसी ने जो अनप्लान किया था उसका जो दिक्कत हुआ इतना सारा जो उसने सब कुछ मेरा वजह से। सब कुछ ये जो नहीं दिखी ना मेरे ब्लॉग में, जो आज तक बटे का ब्लॉग, ये जो सबसे पीछे मुझसे जो बात किया था বিধ্বস্ত অবস্থায় আমি ব্লগটাকে এন্ড করছি। কানের দুলটা ভেঙে গেছে, গিয়ে আমাকে এখন কানের দুলটা ঠিক করতে হবে। রিয়া রানী আমার সঙ্গে যাচ্ছে। টাটা গুড নাইট বলে দাও সবাই। টাটা গুড নাইট। চলো আমিও ব্লগটা এখানে এন্ড করলাম। এখন বাজে অলরেডি 8টা বেজে গেছে। এখান থেকে এখন আমি যাচ্ছি বাড়িতে ঝালমুড়ি খেতে খেতে। এখানে রিয়াও আছে। রিয়ার আজকে 12টা না 3টে 12টা না 12টা অবধি আমি মুড়ি খেয়ে বেঁচে থাকবো। কি অবস্থা। ক্রস করে যা তাহলে দেরি করিস। টাটা।